Kwraksalo haste haphangni hukumu tangbedeni luajimung bai Rajakhor Aulini Jugendra Nagar bai khopjak Bonkumari Nath Mondiro Mongol Kabya tei Puthi Pachali Path ter songcharijakha. Agartala Pura Nigam tei Salthang Tripura Hangkor Porishod ni twidulmung bai songchajakmani pandano songcharikha Mayor eba MLA Deepak Majumdar. Pandao nogorni okra wngwi phaiwi manjak phaikha Salthang Tripura Hangkor Porishod ni achukphang Biswajit Sil, Agartala Pura Nigam ni Deputy Mayor Monika Das Dotto, hukumu tangbedekni okra naikolnai Manoj Debbarma akosong. A pandao kok narwkthani Mayor eba MLA Deepak Majumdar saklaikha. Agi rogo hasteo obo hai hukumu panda pilaimung khlaijakya. 2018 bisini ulo haphang swlaijakmani ulo joto samungno swlaijakha. এটা প্রসার করার মতো জায়গা বা পরিবেশ বা পরিমণ্ডল ছিল না। কিন্তু 2018-র সরকার আসার পর, ভারতীয় জনতা পার্টির নেতৃত্বে আসার পর, আমি বলতে পারবো সগর্বে আজকের এই বনকুমারী নাথ মঞ্চে দাঁড়িয়ে যে যার যার ধর্ম, যার যার কর্ম করার মতো কিন্তু একটা পরিবেশ পরিস্থিতি তৈরি হয়েছে। এখন এখানে বলেছেন যে মুক্ত মঞ্চ, প্রসিদ্ধও বলেছেন, এখন শিল্পীদের, গ্রামীণ শিল্প বলেন আর শহরের শিল্পীরা বলুন, যাদের কিন্তু তাদের প্রতিভা, তাদের মেধা বা তাদের যে সুপ্ত প্রতিভা আছে মনের মধ্যে, যেটা প্রকাশ করার সুযোগ পাচ্ছিলেন না, তারা কিন্তু এখন মঞ্চ পাচ্ছেন, খোলা মঞ্চ, মুক্ত মঞ্চ। এখন যতগুলি 14 দেবতা বাড়ি পুজো বলেন, ত্রিপুরেশ্বরী মা মন্দিরের যে অনুষ্ঠান হয়, কালী পূজার সময় বলুন, বা সরকারি বা বেসরকারি অনুষ্ঠানে কিন্তু মুক্ত মঞ্চ করে সমস্ত অংশের শিল্পীদের, জাত, পাত, ধর্ম, রাজনীতিক রং দেখা হয় না। এটা একটা ভালো জায়গা, যে কারণে এখন আমাদের সরকারের তরফ থেকে এই সনাতনী ধর্মের যে অনুষ্ঠানগুলি, বিশেষ করে মঙ্গল কাব্য এবং পুঁথি পাঁচালী, যেটা অত্যন্ত প্রয়োজন, যারা মা বোনেরা এখানে করেছেন, তারা আগে থেকে করে এসেছেন, হয়তো এখন সুযোগ পাওয়াতে বেশি ভালোভাবে মনের আনন্দে তাদের করতে পারছেন বা করবেন আগামী দিনে। কিন্তু বর্তমান এবং আগামী প্রজন্মের কাছে এই ধর্মীয়, এই সনাতন ধর্মের ইতিহাস, সংস্কৃতি এবং চিন্তাভাবনাকে বা এটা দিশাকে তুলে ধরার কাজ হচ্ছে আমরা যারা এখন এই সমাজে বাস করি। এই ভোগবিলাস, এই স্বার্থপর সমাজ জীবনের মধ্যেও আমাদের ব্যক্তি জীবনকে এই ধর্মীয় ভাবাবেগে যতটা আমরা নিতে পারবো, ততটা নিজেরাও যেমন মনের দিক থেকে শান্তি পাবো এবং পবিত্রতা মনের মধ্যে আসবে, পাশাপাশি এটার প্রভাব কিন্তু আমাদের ব্যক্তি সমাজের উপরেও এবং রাষ্ট্র ব্যবস্থার উপরে পড়বে। আমি আমার জীবনধারা যখন, আমার জীবনশৈলী পরিবর্তন হবে, ধর্মীয় চিন্তাভাবনা যখন আমি চলবো, আমার সমস্ত চিন্তাভাবনা, আমার যে অনুসরণ বা আমার যে ভাবনা থাকবে, আমার পরিবার এবং সংসার এবং সমাজ জীবনে বা রাষ্ট্রীয় গঠনের ক্ষেত্রে এটা কিন্তু প্রভাব বিস্তৃত হবে। তো আমাদের লোকসংস্কৃতিকে বাঁচিয়ে রাখতে হবে, এটার মধ্যে প্রাণ। আমরা যতই পাশ্চাত্য সভ্যতার কথা বলা হয়েছে, যতই যাই, প্রাণ কিন্তু আমাদের মাটির টানে, শিকড়ের টানে আছে। A pandao hasteni dalbidal thaini simi bwrwi bodolrok phaiwi manjak phaimani bo nukjakha. Bureau Report, Kok Khorang.